안녕하세요. 언더커버 경찰 태규 역할을 맡은 이규영입니다. 감사합니다, 여러분. 네, 정체를 숨기느라 너무 진땀을 흘렸어요, 촬영 내내. 예, 저도 이번이 작품으로 찾는 첫 부산 영화제 방문입니다. 이렇게 GV도 부산에서 처음 하는 거고요. 제 첫 경험을 여러분들과 함께 할 수 있어서 너무나 영광입니다. 여러분 주변에 재밌게 보셨으면 입소문 좀 많이 내주세요. 감사합니다. 네, 연출한 라이찬입니다. 감사합니다. 부산 영화제에서 처음 선보이게 돼서 너무 뜻깊고 영광스러운 것 같습니다. 일단 추석에 저희가 개봉하는데 같이 많이 관심 부탁드리겠습니다. 감사합니다. 네, 제가 약속드린 대로 감독님께만 문 여는 질문 하나를 드리고 여러분께 마이크를 넘기도록 하겠습니다. 어떻게 보면 가장 한국적인 장르 영화가 뭐냐라고 하면 조폭 코미디인 것 같아요. 2000년대 초반에는 정말 많은 조폭 코미디가 나왔고 한동안 약간 뜸하다가 정말 반갑게 다시 돌아온 작품입니다. 근데 시간이 바뀐 만큼 뭔가 시대에 맞춘 얘기가 나와서 저도 매우 재밌게 봤습니다. 감독님 이 작품 시작하게 된 과정, 첫 출발에 대해서 좀 설명 주신다면. 여기 제작사 하이브 미디어 코프 대표님께서 한 5년 정도 전에 기획을 주셨고요. 그때 조폭 이제 보스를 안 하려고 하는 이야기라는 어떤 역발상, 그 아이러니가 저는 아주 재미있게 느껴졌고 제가 흥미롭게 이거를 오랫동안 끝까지 해낼 수 있을 것 같은 프로젝트라고 믿고 했던 것 같습니다. 그리고 지금 이제 저도 이제 관객들 반응은 오늘 처음 보는 자리인데 그런 느낌들이 조금 동의가 된 것 같아서 조금 다행이라고 생각이 듭니다. 감독님이 원하는 타이밍에 웃음이 잘 터지던가요? 글쎄요. 더 지켜봐야 될 것 같습니다. 네, 알겠습니다. 아마 앞으로 GV가 많이 있을 테니까 그때 한번 관객들의 전체적인 반응들을 검토해보면 좋겠습니다. 자, 그러면 이제 여러분들께 마이크를 넘겨드리도록 하겠습니다. 질문을 주시면 저희가 저를 나중에 원망하지 마시고 제가 어쩔 수 없이 몇 분 골라보겠습니다. 여기 가운데 계신 남성분께 한번 마이크를 드릴까요? 네, 안녕하세요. 일단 영화 너무 잘 봤고요. 저는 이규영 배우님께 질문 드리고 싶은데 그 태규가 마약을 취하고 나서 그 마약의 취한 장면을 연기하셨을 때 참고하거나 오마주셨던 장면이 있는지 궁금합니다. 저도 궁금합니다. 무엇을 참고한 적은 없고요. 그 순간 그 장소에 있는 다른 동료 배우들의 에너지와 어떤 또 파노 그 역할과 어떤 케미를 현장에서 좀 즉흥적으로 많이 살렸던 것 같아요. 예. 사실 그 씬 찍으면서 되게 좀 즉흥적으로 현장에서 많이 만들었거든요. 혼자 만들어낸 씬이 아니고 도움을 굉장히 많이 받았던 씬이고 또 제가 확신이 없을 때는 감독님께서 저한테 믿고 확신을 주셔가지고 감독님과 동료 배우분들의 어떤 그런 응원과 믿음에 힘입어서 그렇게 한 것 같습니다. 네. 덧붙이자면은 마약 연기 저도 해봤거든요. 네. 처음 보는 주에 마약 연기 해봤어요, 사실. 네. 제가 아마 이 캐릭터를 또 한번 오마주할 기회가 있으면 한번 해볼까 그렇게 생각하고 있습니다. 마약 연기 원장으로서 약간 조언을 좀 주셨나요? 마약 연기를 권위자로서 하실 때 약간 이렇게 팁이나 조언을 좀 주셨는지. 제가 했던 마약 연기는 저희 영화에 전혀 도움이 안 될 거라는 생각이 있었거든요. 네. 장르 자체가 바뀔까봐 꼭 참았습니다. 네. 알겠습니다. 또 다음 질문 받아볼까요? 여기 앞에 계신 여성분께 한번 마이크를 좀 드릴까요? 네, 감사합니다. 네, 안녕하세요.
저는 이제 아까 오픈 토크에서 이규영 배우님이 샹들리에와 아브라 일치하는 장면이 되게 키다라고 말씀하셔가지고 인상 깊고 재밌게 봤는데 뭐 그 장면 아니더라도 배우분들께서 내 생각에 이 장면이 좀 이 영화의 키포인트다 하는 게 있으시면은 말씀 주시면 재밌게 또 즐기지. 그래서 저 같은 경우는 현장에서 이규영 배우가 이게 몰래카메라가 계속 이렇게 하잖아요. 근데 사실 현장에서 정말 죽을 뻔했거든요. 계속 이러고 있는 거예요. 정말 모든 배우 전 스태프들이 이게 진짜 진행이 안 될 정도로 너무너무 재밌어서 와 이거 정말 미치겠다 싶어서 정말 꾹꾹 참고 했던 그 기억이 나는 것 같아요. 정말 근데 역시나 그 장면을 관객들이 되게 좋아해 주시고 정말 신세계 무간도의 디파티드의 버금가는 우리 이규영 배우가 그런 어떤 언더커버를 보여줘서 한 번만 더 보여주십시오. 네, 조심하십시오 여러분. 다 찍힙니다. 네, 전 이게 너무 재밌었어요. 네. 저는 그 지현 씨가 원래 춤을 굉장히 잘 추시는데 그 올라가서 춤추는 장면 보고 좀 섹시한데 이렇게 생각해서 너무 재밌었어요. 지현 씨 하시는 연기랑 규영 씨 당연히 재밌고 그래서 너무 재밌게 봤어요. 저는 아무래도 오늘 가장 큰 웃음 포인트가 됐던 그 부분요. 네, 태그의 정체가 드러나는 그 장면. 네, 생각보다 많이 이렇게 웃어주셔서 다행이다라는 생각이 들었었거든요. 네, 그 부분에서 또 우리 또 태교의 그 이규영 배우의 그 맹활약이 거기서부터 이제 꽃을 핀다, 확 펼쳐진다 그런 느낌이 느껴져서 저는 그 장면 꼭 추천해드리고 싶습니다. 네. 각자의 다른 느낌으로 이렇게 웃기는 포인트들이 있어서 배우분들이 각자 뽑을 수 있는 장면이 되게 많았던 것 같습니다. 이번에 조금 뒤에서 질문 한번 받아볼까요? 네, 저기 중간에 계신 여성분께 한번 마이크 부탁드릴게요. 네. 네, 안녕하세요. 우선 영화 너무 즐겁게 잘 봤고요. 정말 너무 많이 웃어서 정말 감사하다는 말씀 드리고 싶습니다. 영화를 보면서도 그렇고 배우님들이 말씀하신 것도 그렇고 그리고 저희가 이제 크레딧 올라갈 때 이제 비하인드를 보면서도 그렇고 배우님들이 굉장히 많은 애드리브를 이제 촬영 중간에 해주신 것 같은데 만약에 혹시 배우님들 중에서 이 애드리브를 하고 나 혼자 속을 약간 찢었다 이렇게 생각하신 부분이 있는지 궁금합니다. 고백하세요. 네, 그리고 누구부터 하면 좋을까요? 아니면 감독님께서 이제 저희들의 애드립을 한 번씩 듣고 쟤 저거 찢었다라고 생각한 포인트가 있었을까요? 예, 매번 찢어가지고요. 그러니까 하나를 뭐 저희가 약속된 시나리오 안에서 하지만 하나를 제가 원하는 걸 이야기를 하면 그 안에서 한 몇 가지, 두세 가지 더 항상 어떤 메뉴를 저한테 주셨던 것 같아요. 그래서 상당히 기분 좋은 어떤 헷갈림이 있었고요. 그렇게 계속 쭉 해와가지고 저는 그걸 헤아릴 수는 없네요. 네. 찢었다기보다는 저희가 이제 아무래도 코미디 영화다 보니까 전작들의 어떤 포인트들을 또 우진이 형 같은 경우는 뭐 엿설고 이렇게 쓱 지나가듯이 나오기도 하고 저 같은 경우는 이제 사실 저도 약쟁이 연기를 전에 한 번 한 적이 있거든요. 그때 이제 양을 하면 이제 뭔가 고통을 느끼지 않을 것 같아서 마지막에 크게 한 대 맞았을 때 뭐 고통을 느끼지 않지 막 이런 것도 감독님께서 좀 다양하게 한번 뭐 이렇게 시도해봐라 이런 말씀을 듣고 용기 내서 한번 해봤는데 저게 이제 픽스돼서 나올 줄은 네, 태롱이를 계속 저는 참고를 했었습니다. 시나리오 쓸 때부터 그랬고 그리고 영감을 많이 받았고요. 계속 약이 깨려고 해서 엔딩 가시고 깨면 안 된다 하면서 계속 했던 것 같아요. 다른 분들도 혹시 꼭 자랑하고 싶은, 소개하고 싶은 아이디어가 있으셨다면 애드립 중에 뭐 개인적인 것보다 사실 그 현장에서 그 씬을 정말 잘 만들기 위해서 배우들끼리 정말 노력을 정말 많이 했던 것 같아요. 저는 그 순간순간이
너무 기억에 남고 그것들이 이제 같이 영화 보는 화면 중간중간 나오고 관객분들이 그것에 같이 느껴주시고 그럴 때 정말 감사하고 정말 고마웠습니다. 감사합니다. 그 이제 비하인드 컷처럼 나오잖아요. 그걸 보면 이제 현장 분위기가 어땠는지를 충분히 짐작할 수 있을 것 같습니다. 또 다음 질문 한번 받아볼까요? 저기 제일 뒤에 계신 남성분께 한번 마이크 부탁드리겠습니다. 네, 안녕하십니까. 일단 이제 한국말 나올 수도 있어도 네, 죄송합니다. 일단은 그 영화를도 잘 봤고요. 그 배우님 이런 완벽한 배우님들과 감독님도 진심으로 만나서 반갑습니다. 그렇게 직접 만나주셔서 감사합니다. 제가 아마 5년 동안 이런 기회를 기다리고 있었습니다. 일단은 제가 그 한국 영화로 많이 봤고요. 그렇게 한국말에 대해서 관심이 되었고요. 그런 강배에 대한 영화 보면서 그런 완벽한 배우님들을 알게 되었고요. 근데 아까 말씀하신 대로 그런 옛날 같은 신세계 범죄도시 같은 영화 관련된 레퍼런스가 있어서 그거 하면서 어떻게 생각하세요? 그런 이정재 같은 역할은 무서워서 아니면 재밌게 하셨어요? 패러디 같은 거였어요? 영화 속에 이런저런 레퍼런스랑 패러디가 등장하는데 그런 거 이제 소화하실 때 어떻게 하셨는지. 예, 레퍼런스는 지금 말씀해주셨던 그런 영화들 모두 다 염두에는 뒀어요. 그런데 저희 영화는 어떤 조품물, 느와르를 배반하는 코미디라고 생각합니다. 뒤집고 전복시키는 그런 방향으로 약간 거꾸로 계속 레퍼런스를 삼았던 것 같습니다. 그래서 조우진 배우나 다 저희 주축에서 많은 아이디어들을 계속 내면서 저희가 쌓아 올렸던 것 같아요. 네, 덧붙이자면은 우리가 영화를 보면서 추억을 생각하기도 하잖아요. 네, 그런 것들을 관객 여러분들하고 같이 좀 감성적으로 또 어떤 특정 대사들 같은 것들도 한 번 더 추억해보는 그런 영화였으면 좋겠다라는 생각이 있어서 각자 조금씩 그런 코드를 넣었어요. 그래서 우리 영화가 갖고 있는 특유의 레트로 감성이 있다라고 생각하거든요. 옛 추억을 떠올릴 수 있는 영화. 저희는 그렇게 추억해보고자 의도해서 촬영을 했습니다. 한국 영화에 나오는 여러 영화들을 언급해 주셔서 감사하고요. 감사합니다. 질문 감사합니다. 제가 아까 시작할 때 조폭 코미디가 한국적인 장르물이라고 말씀드렸는데 코미디물이 어쩌면 장르 제일 끝자락에 있어요. 아까 설명 주신 것처럼 여러 영화들이 학습이 되어야지 이런 조폭들이 가능한 거기 때문에 어쩌면 추석에 조폭 코미디를 즐기는 게 한국 관객들 만들 수 있는 특혜가 아닌가라는 생각도 듭니다. 그러면 또 다음 질문 받아볼까요? 조우진 배우님의 추천으로 줄무늬 줄무늬 슈트 입으신 분. 아까부터 제일 열심히 드셨어요. 안녕하세요. 제가 대학생 때부터 국제에 너무 와보고 싶었는데 이번에 처음 왔고 또 자원봉사자로 와서 있는데 이렇게 재미있는 영화의 최초 상영을 볼 수 있게 되어서 정말 영광입니다. 감사합니다. 저는 영화 보면서 조편으로 보면서 박지원 배우님께서 책상 위에서 춤추는 장면이 약간 조커가 계단을 내려가면서 춤추던 장면이랑 좀 겹쳐 보였거든요. 이게 사실 상황적으로는 굉장히 다르고 꼭 그걸 표현하고 싶으셨던 거는 아니라고 생각을 했지만 사실 되게 비슷하다는 느낌을 많이 받아서 감독님께서 이제 의도하셨던 건 어떤 건지 그리고 박지원 배우님께서 연기하실 때 그 장면에서 좀 염두에 두셨던 부분은 어떤 건지 궁금합니다. 사실 그 장면에서 춤추는 장면은 없었고 사실은 되게 애매하게 그리워하고 추억한다 이게 끝이었거든요.
근데 이게 너무 이렇게 양념이 좀 이렇게 덜 들어간 맛있는 국을 끓인 그런 기분이었던 거죠. 그래서 저도 그런 생각을 해본 적이 없는데 컷 소리가 안 나는 거예요. 그냥 올라가서 저도 모르게 흔들기 시작했어요. 그러니까 갑자기 저런 미친놈 이러면서 이제 괜찮은 것 같아. 감독님께서 지현아 더 해봐 이렇게 말씀해 주시더라고. 그래서 계속 그 춤을 계속 여러 번 버전을 좀 한 두세 가지 버전을 좀 바꿔서 계속 추기 시작했던 것 같아요. 근데 그거는 제가 그 인물을 분석하면서 이 안에 진짜 보스가 된 순간이었잖아요. 근데 그 욕망을 세레모니를 하지 않고 넘어가기엔 뭔가 이게 조금 이상하다라고 본능적으로 느꼈던 것 같아요. 그러니까 몸이 왜 그렇게 움직였는지는 그 순간에 존재했던 것 같아요. 감독님의 말씀 다음 말씀. 예, 그때 저도 박지한 배우하고 약간 뭐가 모자라다라는 느낌으로 지켜보면서 컷을 못했던 것 같네요. 그래서 하길래 내버려뒀죠. 네. 그리고 괜찮더라고요. 그래서 몇 번 더 했고요. 그리고 뭐 박지한 배우는 좀 이렇게 내버려두면 아까 물에 뛰어들잖아요. 그것도 원래 없었는데 뛰어들겠다고 해서 뭐 그거는 그 뛰어드는 분이 액션 배우셨는데 뛰어드는 게 어색한 거예요. 저 같으면 그렇게 뛰어내리지 않을 것 같은 거예요. 근데 정말 획득이 바로 한 1분 전이었죠. 그래서 지금 하지 않으면 안 돼서 대충 조명 쳐주세요. 그러니까 야! 정말 뛰어내리. 그리고 바로 해가 바로 떴죠. 네. 그리고 해 뜨고 만났는데요, 지환 씨를 저희 어디 가 있으면 지환아 이따가 와 했는데 물이 뚝뚝 떨어지면서 오더라고요. 너 설마 빠졌어? 그래서 막 불안하셨어요 그때. 네, 맞아요. 그 춤이 예, 지금 보니까 극장에서 함께 보니까 목격하니까 그러니까 파노는 되게 짧은 순간 세레모니하고 끝나잖아요. 그 보스로서의 어떤 정점을 잘 살려줬던 장면인 것 같습니다. 보스로서의 그 짧은 정점을 정말 몸으로 잘 표현하는 장면인 것 같고, 여러분 다 아시겠지만 영화사의 명장면들을 만들어낸 비결 중 하나가 컷을 안 하는 겁니다. 감독님들이 현장에서 배우들을 믿고 같이 만들어내는 화면들이 정말 컷을 안 하시는 감독님입니다. 네. 또 다음 질문 이어가 볼까요? 이번에는 이쪽 끝에서 한번 질문을 받아보도록 하겠습니다. 저기 안경 쓰고 계신 네 번째 줄, 다섯 번째 줄에 있는 분께 한번 마이크 부탁드리겠습니다. 다시 한번 손 들어주시겠어요? 네. 파란색 옷 입고 계신 분께. 안녕하세요. 영화 너무 재밌게 잘 봤습니다. 감사합니다. 감사합니다. 저는 감독님한테 질문을 드리고 싶은데요. 나오는 이제 캐릭터들의 이제 전체적인 조직 폭력배로 나오지만 이제 요리사, 중국집 운영하는 요리사와 그리고 이제 그 춤에 춤바람이 난 조직원으로 나오는데 사실 요리와 관련된 설정들은 기존에도 좀 있었던 것 같은데 춤바람이 난 좀 처음 보는 것 같아서 감독님 혹시 시나리오 쓰실 때 그런 설정을 하신 이유가 따로 있는지 궁금합니다. 네, 감사합니다. 예, 정경호 배우가 가장 캐스팅이 늦게 됐습니다. 그때 이제 원래 시나리오에는 몇 년간 준비했던 어떤 시나리오에는 피아노였어요. 음악을 하는 사람이었고 저희가 이제 보스 안 하는 이야기다 보니까 그 꿈이 절대적으로 좀 중요했던 것 같아요. 그 본캐와 부캐에서 왜 이렇게까지 목숨을 걸고 안 하는 이유가 그 꿈이 되게 중요했었는데 강표는 원래는 음악이었는데 정경 배우의 어떤 되게 유니크하고 그런 기질들이 춤과 잘 맞을 거다라고 생각을 했고 액션적인 저희가 요소가 좀 더 강해지면서 좀 액티브한 걸 찾다가 마지막에 배우하고 상의를 해서 결정을 한 것 같습니다. 그 춤의 활력이 사실 이 영화 톤이 매우 잘 맞는 설정이었던 것 같습니다. 또 다음 질문 받아볼까요? 이번에는 여기 계신 세 번째 계신 여성분께 한번 마이크 부탁드리겠습니다.
안녕하세요. 너무 좋은 영화 만들어주신 감독님과 배우님들께 먼저 감사드립니다. 저는 조호진 배우님께 질문드리고 싶은데 작년에 국제에서 강남 비사이드로 형사 역할 하신 걸 되게 인상 깊게 봤는데 이번엔 조폭 역할을 하셨잖아요. 혹시 어느 편이 더 마음이 편하셨는지 연기를 하시면서 궁금합니다. 강남 비사이드 형사와 조폭. 네. 인성 테스트 이런 건 아니고 성정 테스트 이런 건 아니고. 네. 이럴 때 보통 제가 진짜 솔직한 대답은 다 어렵다고 말씀드리거든요. 진짜로 그러고 하고요. 쉬운 연기는 없는 것 같습니다. 네, 사실은 제가 여러 매체에서도 말씀드렸습니다만은 하얼빈 끝나고 바로 이 작품을 했었어요. 그래서 저의 그 어떤 그 하얼빈 때 여기 그 가슴 안에 가득 차 있었던 그 다크 포스가 아직도 이 영화에 남아 있으면 안 되겠다라는 생각이 있어서 그리고 또 그 와중에 워낙 무겁고 다크하고 어두운 또 깊은 슬픔이 담긴 또 자괴감이 담긴 그런 역할이다 보니까 하얼빈 김상현이 과연 이걸 내가 잘 할 수 있을까라는 생각을 했었는데 우리 감독님께서 그때 제 손을 이렇게 딱 잡으시면서 우진아 이걸 배우로서도 배우지만 인간으로서 좀 환기를 시키면서 이 작품을 좀 참여하면 어떻겠냐라고 해서 저는 상당히 치유 받으면서 개인적으로는 그런 작업을 했는데 그래서 정말 행복했었고요. 그래서 그 작업할 때도 그렇고 끝나고 나서 이렇게 여러 분 만나는 기회도 그렇고 강남 비사이드가 좀 뭐라 그래야 될까? 짜장면이었다면 지금은 짬뽕 같은 그런 느낌인 것 같아요. 그러니까 짜장면이 맛있는지 짬뽕이 맛있는지 구분 못할 때가 있잖아요. 딱 강남 비사이드하고 이 보스라는 작품과 이 역할은 딱 그런 느낌인 것 같아요. 네, 조금 애매하긴 합니다만, 네, 최대한 순한 맛, 짠맛 다 담겨져 있는 여러분들께서 진미를 느낄 수 있는 그런 역할과 작품으로 임하기 위해서 노력을 했던 것 같습니다. 네. 큰 박수 한번 부탁드립니다. 사실 여기 계신 배우분들이 다 연기의 폭이 워낙에 넓은 배우님들이고 많은 필모를 가지고 계셔서 이 작품 보시면서 또 다른 연기들을 떠올릴 수도 있었을 것 같아요. 배우님 방금 말씀하셨던 것처럼 약간 환기를 시키는 역할이었다는 점에서 매우 보는 사람도 같이 즐거워지는 영화가 아니었나 싶습니다. 시간이 거의 다 돼서 이제 마지막 질문을 하나만 받을 수 있을 것 같은데 꼭 이 질문 하고 가야겠다는 분이 있으면 손 한번 크게. 저기 뒤에 제일 뒤에 계신 모자 쓰신 분께 한번 마지막 질문 드리겠습니다. 네, 감사합니다. 오늘 영화 너무 잘 봤고요. 이렇게 정말 영화 보면서 이렇게 웃었던 게 처음이었던 것처럼 정말 영화 잘 봤습니다. 감사합니다. 그래서 영화 보면서 좀 생각이 들었던 게 이제 감독님 말씀하신 것처럼 꿈이랑 그 이제 해야 되지만 하고 싶지 않은 일에 대해서 이제 좀 생각을 하게 되었는데요. 혹시 배우님과 감독님께서 뭐 이런 해야 되지만 하고 싶지 않은 경험이 있으신지 또 이에 대한 좀 태도라든지 일을 어떻게 좀 받아들이는 건지 그런 부분이 좀 궁금합니다. 매우 심도 깊은 질문을 오셔서 네 좋습니다. 누가 먼저 한번 답변을 해보실까요? 저는 제가 하고 싶은 건 무조건 하려고 하는 것 같고요. 그리고 제가 하고 싶지 않은데도 누군가 날 위해 해줬으니 같이 하는 것 같아요. 네, 전 항상 그렇게 동료들과 작업해왔고 두려움 없이 계속 했던 것 같아요. 그래봐야 제 인생의 한 작품이고 하루거든요. 1년이고. 그렇기 때문에 좀 먼 길을 가는다고 생각해서 그 모든 게 저한테 과정이고 그 실패나 하기 싫어했던 그 마음이나 그 상태 그 모든 게 다 지난 일이잖아요. 그것이 다 양분이 될 거라고
저희 훌륭하신 선배님들, 선생님들께서 몸소 하시는 걸 제가 목격을 했고 왜 저거를 왜 하셨지? 이런 순간들조차도 시간이 지나면 와 이런 게 관록이고 내공이고 이런 게 책임이고 이게 이 한국 사회에서 배우를 하는 태도고 책임져야 하는 무게구나라는 걸 되게 많이 느끼거든요. 이 영화를 하면서 사실 이 시나리오 처음에 읽을 때 감독님 코미디가 되게 난해하거든요. 대본으로 딱 보면 이거 뭐지? 이런 순간이 있었어요. 근데 그 순간에조차 사실 좀 전 두려웠었어요. 와 이걸 어떻게 표현을 하고 구현을 할까? 라는 생각이 있었어요. 왜냐면 분명히 맛이 있다고 느껴지거든요. 근데 그 순간에 정말 아무도 모르게 우진이 형한테 이건 정말 우진이 형을 조용히 손잡고 밖으로 불러냈어요. 그래서 형 이거 어떻게 해야 될까 이렇게 물어봤어요. 나 참 난감하고 분명히 재미는 있을 것 같은데 잘 풀리지가 않아요 형. 이러니까 그때 우진이 형이 그런 얘기를 했던 기억이 나요. 그러니까 나도 그래. 근데 지환아 같이 하다 보니까 그 두려움 안고 같이 하다 보니까 좋아지더라. 그리고 그 결과가 뭐가 중요하겠니? 우리가 한번 재밌게 놀고 그 결과야 관객분들이 판단해 주실 건데 대단한 거 아니잖아. 신나게 놀 준비만 하자. 그리고 딱 이러면서 우진이 형 이 톤 있잖아요. 이 톤 지원아 준비해. 모든 거 힘든 거 나한테 얘기하고. 그리고 현장에서 진짜 그렇게 해주셨어요. 네, 저는 그런 배우였어요. 근데 모든 배우들이 아마 그럴 거라고 생각이 듭니다. 맞죠? 아님 말고요. 이 질문 답변은 박수현 배우님 답변만 들어도 충분할 것 같습니다. 이것보다 좋은 답변을 하기가 힘들 것 같아요. 지금 답변 듣다 보니까 아까 질문이 이제 해야 하지만 하기 싫은 것이라고 주셨는데 박수현 배우님 말씀 듣다 보니까 하기 싫지만 해야 되는 것이 답이 아닌가 싶기도 합니다. 영화제에 오신 이 관객분들은 일종의 약간 의무를 가지고 계세요. 처음 이 영화를 접하는 거고 그래서 나중에 이 영화가 개봉하게 되면 약간 이 즐거움과 씨앗을 주변에 전파하실 약간의 의무가 있습니다. 마지막으로 감독님과 배우분들께 이 작품이 이렇게 소개됐으면 좋겠다. 이렇게 주변에 알려주시라 라고 하는 당부의 말씀 한 말씀씩 부탁드리겠습니다. 네, 저도 이 작품을 저희 작품이지만 이렇게 극장에서 가득 메워서 보는 건 좀 오랜만인 것 같습니다. 이런 체험이나 경험들을 추석에 저희가 개봉을 하다 보니까 함께 즐겨주실 수 있도록 많이 응원 부탁드리겠습니다. 감사합니다. 저의 보스는 오늘로 완성된 것 같습니다. 관객분들의 반응으로 인해서 저희 영화가 완성된 것 같고요. 여러분들 모두 양손을 명치 쪽에 갖다 대주시고요. 오른쪽부터 왼쪽으로 훑는 겁니다. 하나, 둘, 셋. 너무 잘하시는 분이 계신데. 네, 여러분 감사합니다. 재밌게 보셨으면 주변에 소문 좀 많이 내주세요. 감사합니다. 진짜 이렇게 부국제라는 정말 큰 축제 기간에 저희 영화를 선택해 주셔서 정말 감사드리고요. 정말 재미있게 보셨다면 정말 주변 분들과 함께 보스 다시 한번 보러 가자. 아마 그러면은 정말 같이 보시면 정말 더 같이 웃으면 더 신나잖아요. 그러니까 여러분들 꼭 주변 분들과 손잡고 보스를 다시 한번 찾아주시면 정말 감사하겠습니다. 귀한 발걸음 해주셔서 정말 감사드리고요. 남은 부국제 기간 마음껏 즐기시길 바라겠습니다. 감사합니다. 개인적으로 이렇게 좋은 배우분들과 그리고 좋은 감독님하고 같이 작품하게 돼서 굉장히 영광으로 생각하고, 그리고 저희는 작품 끝나고 나서도 굉장히 친하게 지내고 있거든요. 그 정도로 팀워크가 너무 좋았어서 영화에 그대로 담겼다고 개인적으로 생각이 들어요. 여러분들도 그런 따뜻한 마음 가지셨으면 좋겠어서, 재밌으셨으면 혹시 소문 좀 내주실 수 있으실까요?
너무 감사합니다. 마지막 질문 해주신 분, 네, 질문 너무 감사합니다. 어떻게 할까 하다가 첫 번째 관객 여러분들께는 제 지금의 현재 심정을 말씀드리는 게 맞지 않을까, 그게 낫지 않을까 싶어서 말씀드립니다. 저는 사실은 하고 싶은 일 하지 않았으면 하는 일은 없었어요. 그냥 해야만 하는 일만 있습니다. 9월은 사실은 뭐 여러분들 많이 아실지 모르겠지만 저한테는 좀 많이 드라마틱한 그런 달이었어요. 예, 그럼에도 불구하고 해야만 하는 일이 넘쳐났기 때문에 또 여러분들 만날 수 있기 때문에 제가 어떻게든 버틸 수 있는 힘이 되지 않았나라는 생각이 듭니다. 부산국제영화제 그리고 보스라는 우리 영화 우리 배우들 오늘 처음 관객 찾아주신 여러분들께 정말 감사합니다. 제가 잘 버텨볼 테니까요. 여러분들 많은 응원 격려 부탁드리겠습니다. 보스 많이 사랑해주세요. 감사합니다. 그리고 오늘 짧게나마 이렇게 저희 시간 때문에 좀 더 할 수도 있었는데 그래도 이 귀한 시간 쪼개서 이렇게 와주셨어요. 시내21 우리 송경호 편집장님께 여러분 큰 박수 부탁드리겠습니다. 감사합니다. 이렇게 또 말씀을 해주시니까 저도 짧게 제 소감을 조금 전달드리면 얘기하셔도 돼요. 제가 종종 얘기하는 게 있는데 저는 영화가 인연이 있다고 생각해요. 어떤 영화를 언제 어디서 어떤 방식으로 만나냐에 따라서 나랑 대화를 한다고 생각을 하거든요. 이 영화를 부산국제영화제에서 이렇게 배우들과 함께 영화 보시고 이야기 나누는 이 시간이 여러분께 소중한 인연이 되었으면 하는 바람이고요. 그 인연을 원동력 삼아서 주변에 이제 부산영화제잖아요. 파도처럼 주변에 이렇게 널리 그 마음들을 알려주시면 이 영화 개봉했을 때 큰 힘을 받을 수 있지 않을까 싶습니다. 오늘 함께 이렇게 좀 진솔한 시간이 된 것 같아서 더 느끼고요. 감독님과 배우분들께 함께 좋은 얘기 나누신 분들께 큰 박수 한번 부탁드립니다. 짧게 안내 말씀을 드리면 오늘 질문 주신 분들께 소정의 아까 시작할 때 말씀드린 것처럼 이벤트 선물을 주신다고 해서 질문 주신 분들은 좌측으로 나가셔서 나갈 때 선물 받아주시면 되고요. 배우분들이 먼저 배우와 감독님들 먼저 퇴장할 테니까요. 조금만 기다려주시고 나갈 때 여러분을 위한 또 특별한 이벤트가 있으니까요. 자리를 지켰다가 천천히 한번 나가주시면 좋겠습니다. 오늘 긴 시간 함께 해주셔서 감사하고요. 그러면 또 다음 인연으로 뵙도록 하겠습니다. 수고하셨습니다. 약속 안 했는데요. 배우들 다 같이 감독님까지 5초간 하트 발사하겠습니다. 사진 마음껏 찍으세요. 자, 다 같이 인사 감사합니다.